Attention please. The train to A word to lunch. Doors closing. హాయ్ హలో నమస్తే, వెల్కమ్ టు ట్యూబ్లెస్ టైర్ విత్ ప్రకాష్. మీకు టైటిల్ చూస్తే అర్థమైపోయి ఉంటుంది. ఇవాళ చాలా కాలం తర్వాత, కరోనా ఎఫెక్ట్ తర్వాత కూడా మనం ఇప్పుడు దుబాయ్ మెట్రో ఎలా ఉంది, ఆ రైడ్ ఎలా ఉండబోతుందని చూద్దాం రండి. ఇక్కడ నుంచి అల్ఫైది స్టేషన్కి వెళ్ళాలి. అల్ఫైది నుంచి మెట్రో ఇంటర్చేంజ్ బుర్జ్మాన్ నుంచి ఇక టువర్డ్స్ జబ్లాలి.
సో చూశారు కదా, ఇవన్నమాట దుబాయ్ మెట్రోలో ప్రయాణిస్తూ మనం చూడగలిగే కొన్ని అందమైన ప్రదేశాలు, ఎత్తైన భవనాలు, బుర్జ్ ఖలీఫా, ఇంకా ఎమిరేట్స్ టవర్స్, ఇంకా నూతనంగా బిల్డ్ చేస్తున్న కొత్త కొత్త కట్టడాలు ఇవి. ఇంకా రేపు వేరే వీడియోలో కరోనా తర్వాత, లాక్డౌన్ తర్వాత ఇక్కడ ప్రజల పరిస్థితి ఎలా ఉంది, వాళ్ళు ఎలా ఉన్నారు, ఎలా నడుచుకుంటున్నారు అనేది వచ్చే వీడియోలో చూద్దాం. అంతవరకు బాయ్, సైన్ అవుట్. الأبواب تغلق. Doors closing. మీకు ఈ వీడియో నచ్చినట్లయితే షేర్ చేయండి, లైక్ చేయండి, కమెంట్ చేయండి, అలాగే సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి.